1954ခုနှစ်ခောဇာတက္ကတိ1382ခုနှစ်ရတုလဇန်5ရက်9ရက်တလ2017တနင်္ဂနွေနေ့အဲဒီနေ့မှာဆရာဝရီတိုင်းမူဝေမြို့ကရုဏာလူမှုကွန်ရေးတင်းကြီးမှာကျင်းပတဲ့ထေရဝါဒအထူးရများလို့နော်တာမန်တရားပွဲထူးလွန်အားကြီးတော့မထူးတော့အဲ့တော့အဲ့ဒီတာမန်တရားပွဲကြီးမှာအဲ့ကြမှာထူးတော်တယ်လေလံသူများအထူးကသာမန်ဆိုတော့အဲ့ဒီအမှဘုရားရှင်ကဟောကြားမဲ့တရားကခိုး၍မရသောအရာတဲ့ဟာတဲ့တို့အဲ့ဒါနာကြီးမှသိမှာဟုတ်တယ်မို့လားအေးဆက်နာကြအောင်လို့ဘာဆိုတော့ပေါင်းပြသူပြီးအောင်နာကြပေါ့ဘုရားအထူးတရားပေါ်လို့ตามมาลุตะนะตนนะตนไม่ทุบออกตัวเลยทุญิลุตามมาลุถ่าเว้ยโหบ่งนี่โหนางงานยีเตียวตะบวยอ่ะนาดุโลป้อไอ้นางงานอ่ะปิดัดตุยมายากะนางงานลุขอเลยบานางงานเนี่ยดุตะนางงานลุมายาจอกอ่ะเรามายากะขอเลยมายาจอกไอ้ลุจ้าออกจ้าดุบะญียาสาตุมียาจอกเด้ถ้าเนี่ยบะญียาหนีไปတော့ตั้มอยู่ซีเลยสิเด้မင်းတို့တိုင်းပြည်ထဲမှာယောက်ျားမှန်တယ်များအကုန်လာခဲ့ကြလာပြီးလို့ရှိရင်တဲ့တို့နေရာနှစ်နေရာစီမံထားတယ်တဲ့မိမကြောက်တဲ့ယောက်ျားတွေကအလံပြတိုင်အောင်မှာနေရာယူမိမမကြောက်တဲ့ယောက်ျားတွေကအလံနီအောင်မှာနေရာယူဆိုပြီးတော့ကြီးညာလိုက်တာပေါ့လာလိုက်ကြတဲ့ယောက်ျားတွေအပြာအောက်ကြီးပဲသိလားသွားကြသွားကြသွားကြနဲ့ကိုကံဒီကြမှာတယောက်ပဲအန်ဒီယောက်သွားဝင်ဘင်းကြီးအထင်ကြီးတော်တာကြီးစန်းဒါသူရဲကောင်းပဲတူတူလေးသွားမေးချင်တယ်သူကနေရချင်တယ်သူလည်းမရနိုင်ချင်တယ်အောင်ဘင်းကြီးကဟေးဟေးကောင်ပြောသားမောင်မင်းကမရမကြောက်ဘူးလားဘလို့နီးကောင်မကြောက်တာတုံးပေါ့ဘာပြောပြောတတ်မှတို့အရှင်မင်းကြီးတဲ့ကျွန်တော်မိမကမှားလိုက်တယ်တူသူများလှုပ်တိုင်းလက်မလုံးနဲ့ဆိုလို့သူကဘိုးကြောက်တယ်ခုလည်းတိတ်မထူးတယ်နော်။ဒါမှဆုံးမပိုထူးသွား။ကဲဒီနေ့တော့ဒီရတကမာကြီးတဲ့အားပေးလို့အားစေအလုံး30လောက်တောက်တယ်။အဲတော့အတန်ထွက်လာတယ်မှတ်တာပဲ။ကဲတို့နန္ဒာ5ပါးလေးရှိခိုးမြစ်တာပွားပြီပါတဲ့။ကဲရှိခိုးကြအောင်လိုက်ဆိုကြ။ဗုဒ္ဓဂုဏံ ဒဂိစံအဟံဓမ္မိပါဖေယဗုဒ္ဓဂုံဘူယိယုံကြည်မြင်လို့လက်ဆုံးမို့ရှေခိုးပါ၏ဖေယဓမ္မဂုဏံတဂိစံအဟံဓမ္မိပါဖေယဓမ္မဂုံကိုယိယုံကြည်မြင်လို့လက်ဆုံးမို့ရှေခိုးပါ၏ဖေယတံဃာဂုဏံတဂိစံအဟံဓမ္မိပါဖေယတံဃာဂုံကိုယိယုံကြည်မြင်လို့လက်ဆုံးမို့ရှေခိုးပါ၏ဖေယမာတာပိတုဂုဏံတဂိစံအဟံဓမ္မိပါဖေယမိဘဂုံကိုယိယုံကြည်မြင်လို့လက်ဆုံးမို့ရှေခိုးပါ၏ဖေယ
Asriya gunam Dagisam Ahamdamiva bhaya Seya gongoyi Yongji mianu la somo Chikho bhai bhaya Nanda ngābhyā māpīdā ucchālā Nanda ngābhā gōshī kūpīdā Nāvdiyā hōpākūdiyā nābhākū ālūnūyē Īmyā jīlīne mītā yījānīgū Tadda lōkā yīyā bhākā pshāng bījāyā Sajyā vālā nanda nāishījā gōndā Lūnā bhyamā tadda vā ālū Viyanjaunjasinyaginyve Oseinabhyachandajavase Kaunjoloyasandabhivajavase Sajyāvalānandānāśījāgondā Lūnābhyamādhādhāvālū Viyanjaunjāsīnyaginyve Oseinabhyāchandājāvāze Kaunjo loya sandha bhiwa javase Nanda ngābhyā shikho bhi maddhāle bhamya bhiire nao Yedha bhandurakwa alam chandhāre itiya bhune thambhiro khoye meyado ayā suratiyā nao Hojame na jame suro พงษ์เลยอยู่เย็บดีน้าเรียเย็บไม่ชีดเลยดีเลยจังหวะบีดามีน้ำมาบ่เสร็จลูกเป็นยามยาไข่หนาวแต่การที่มาเราหน้าเจนจ่าได้ไปพงษ์เด็กมาอยู่กับพระมารยาตัวน้าอีดองจีแต่ไม่เนื้องาเสร็จเนื้อลุสุลูดูดีอันเนี้ยแต่นายจ่อได้บ่เขาเดี๋ยวเดี๋ยวน้าเจนจ่าได้ไปถ้าบูดาบัดมันจะมีแต่พงษ์เยอะ ไม่ได้ยินเราเก่าหน้าไปหรือได้ยินนะมาเก่าหน้าลูกไอ้อุ้มมาเลยเนี่ยพงศ์เลยได้พูดว่าไม่ยามีลูกพงศ์อยู่ญาติตาญาติตาเรามาติดโบเรติตาเรามาบ่ไอ้เนี่ยบารีสาวกิสุติมาเวจาวูทุกอย่างว่าจะไอ้หน้าอุ้มสิเสียวกันนวลเลสเฮจีเนี่ยเตะตัวเข้าใจอารมณ์คนเดียวกันมาเดียวกัน เช่นยี่ปีเดียวเห็นทำไมเช่นอะไรกูอยากกับเขาว่าอารมณ์ปีมาอันนี้มีอะไรไปดีเดียวเจ็ดสิบปีนี้อะไรก็รู้ตัวจ้าอยู่ไอ้เด็กเจ้าเนี่ยเด็กอะไรอยากกับเห็นเชื่อปู่ดาวน์จ้าทำไมเห็นบ่ทำไมเลยเช่เห็นเลยเช่หัวทวดตัวจ้าเป็นว่าโม่หลังสาวบ่ตัวบาลเองเองก็บินเงี้ยชอบไปกลับไปดูทั้งหมดเลยชอบดิฉันเนี่ยบาร์ดาบ่เลยตัวบาลเช่เลยตัวบาร์ทำมาโจ้ไปเห็นอยู่ตัวคนเช่เลยเด็กกลับไปเห็นอยู่ ย้อนในเดือนเราจะบุกเข้าเนาะเดี๋ยวก็เลยไปเห็นอยู่มากระจายเดี๋ยวก็เลยไปเห็นอยู่บีเด้อตัวเองก็เลยไปเห็นอยู่ในสุลุชีบีเด้อตัวงบีทองเลยเลยป่าเด้อพงอยู่ดีเลยเนี่ยดีเลยเลยบ่เนาะซาเลยเลยทองอ่ะเอ็ดฮับบิลุชีเนี่ยเช่นทุกข์ก็ไปเนาะดอเวสุดเช้าจุดฮัดดอเวหัวมามาจีดีเลยตัวตุ่ยมาจีดีใจเนี่ยมาจีดีเราได้ช้าทองเลยยังเนาะเส้นบีบีบ่ แต่คุณเลยด่าเสียยาวสาวบ่จะต้องหน้าเดบ่าวีเดี๋ยวเงี้ยวสมบ่าววาบ่าวดูโลเลียนเจียนซะเพราะฉะนั้นเนี่ยว่าเลยเพราะฉะนั้นไปพาเราว่าอะไรทุเรศว่าอะไรทุเรศวิโดมาขนาดเจ็ดตัวนี้ไปเนี่ยเนี่ยมาสีทองตีมาเที่ยวสู้เราดีละก็เลยชงเนี่ยพอเนี่ยดูเราตัวเจนว่าวิลีพอเสียยาวสาวว่าเลยอะเรา
อะไรแบบนี้แต่ดูหูก็อยากกับเปลี่ยนเลยลายหูเห็นสักการ์เตอร์ลายหูแบบนี้ล่ะมันเป็นจุดกุมารีลูกแก่หนูก้องเห็นสักแต่งแต่งไม่เนี่ยอะไรแบบนี้ตัวเขาเรียกซาเลจาราของหัวก้องมาซาเดาตัวเจี๊ยนเลยภาษาลิขิตไทยหัวมันตีหัวก้องหนูบีได้ดูท่านเนี่ยพิจารณาหัวก้องก้องเฮ้ยของซาเดามาลูกไม่น่าจะเข้ามาไม่ดูซาเดามาซาเดามาหัวก้องพิจารณาเลยตีเลยยอมไปเรียนหนูมาเลยไปเรียนเนี่ยพิจารณาเมนูว่าตาก้องนี่ที่มาส่งเจี๊ยนเลยบี กูเลยทบีแต่กันนาเก่าเนี่ยพ่อยังส่งเจี๊ยนเลยบีเกษาจามพ่อยังดูที่นี่ห้องมากะมันก็รู้บินยาบาร์มีจังห้องมันรู้บาร์มีไอ้บินยาโคลอยาละเท้าพี่ระบาดเนาะแต่ถ้าได้บินยามันจะมีอาบุซูมาคุยรู้ไม่ยาวแต่จังแต่บินยามันจะมีกูได้ทุ่มเทมีเอาเต็มเบี้ย ยังมาดูข้อเสียอาเสารอนี่พี่ชินไปเลยเพื่อนนั่นดูเต็มยามเลยแล้วพ่อยังจะว่าเราเท้าขาดเด็กเกิดยี่จังหรือนั่นไม่ไปเลยยาเลยเท้าขาดมีอยู่สองกองลาเลยแต่ข้าจะรออภัยเดียวยาวลาเลยเสารอนี่เนี่ยไปดูหูสูดเนี่ยไอ้พ่อกับบ้ากูนี่นั่นจะดูมีเลยจังท้าบุปผนอ่ะสิ่งแทนท้ามามาท้าในรูปอ่ะเสารอกูนี่เดี๋ยวสุดท้าบีบาบอ นี่เสาร์นี้ยับยั้วยาเลยแกโดนเลยท้าบาบีเลยโดนท้าเป็นแบบสีเทาเหมือนเสาร์เท่าหนามยาอีเวเลยเนี่ยบ่อยยาบาบีเลยยินดีเก็บบ่อยดีอ่ะพ่อเดี๋ยวบาลูกสาวอยากรู้เลยยินดีรู้มาได้บุญยมากูเว้ยปีนี้เนาะปีนี้สิเดียวอ่อมบีโดเลยต้องมาลงหน้าเดียมยาอีไปยังลงหน้าเดียมยาอีเว้ยเลยเราโดนมาโอ้เจ้าท้าเด็กเชิญด้วยมาเลยเว้ยโดดีมีอะไรมุจุนเนี่ยเจ้ามาเด่น ยังบีโดเลยเว้ยอารมณ์ไม่ชิวเราโดนนักฆ่านาเลยเราโดนยี่เลยป้ามันต้มยาเลยบ่อยยิ้มเอซ่าคู่เชนเด็กก็ดูกูตัววัดนาบาดอลแล้วทำไมเป็นยาตัวโมไปยังตัวโมขาดอะไรปะผู้ปอนตัวคู่เต็มไปแล้วลูกเชนโดเลยตัวเต็มนักก็จะเน้นเน้นส่วนอารมณ์ท่าซาลอยาบีอารมณ์มีสิ่งไม่พอมีสิ่งไม่ถูกตัวเจ้าพอตัวยาดีลอยาเลยแต่บีบีเลยพอลูกจีลอยาเลย จะนอนหรอจะนอนพ่อยี่เย่พ่อว่าได้จังท้าจีนเลยไปเสียทำไหมไอ้ลูกจีนยันตีจีนเลยไปแต่ไม่ว่าจะเป็นยังด้วยท้าไปมาสมัยพ่อหน้าเลยตัวเราไอ้มาเนี่ยดูจีนยันจะคุ้มเต็มไปแล้วคุ้มเลิกจีนเลยไปเลยเกอไอ้ดีแต่ว่าจังได้เป็นยังจ้าคุยลุยยายละแต่เสด็จไปเลยไหมเสกเลยบ่มีบาร์ยาตัวมีบ้ามีอาจุฮา ตาดมีกูลูจีจีมวยกันเต็มมาเบี้ยเจ้าเกลี้ยเหลวไปมีบิดอมีเดียอายุเด็กจีจีเนี่ยเนี่ยเจ้าตาดมีดีกันแต่ตาจีลาเร่เด็กกูว่ากูกูเลยไม่ชีดอะไรมีบ้างพี่ตาจังตาดมีกูกูว่ากูเลยสีอ่อมมีบ้างมีอะไรตาวันเป็นเนี่ยเอาบิดอมไปเลยดูไหนไม่ตาวันมีกูว่าเด็กกูเสลี่ยงานเนี่ยตาดมีเบี้ยกูสีเดียวสีว่าขันลุยตัวตัวไปเลยบ้าไปเลย แต่ข้าที่ยังไม่เห็นคนเหลือเลยนอกจากตัวมาบอกทำไมใช้ใครเลยใส่ใจใครเลยตอนมีอะไรไอ้ลูกดำมันมีอะไรด้วยเจ้ามาเปียสิ่งที่มันเปียสิ่งตัวเล็กๆเดียวมีอะไรคนเยี่ยนยินดีสิว่าเรามาบาร์เดลีโซเบียนนั่งกับผู้จูจีเอตมีเลยยินดีสับเสียตัวสับเสียตัวอะไรบ้างที่เราสุดมีบ้านอะไรบ้างที่ต้องมีกูพามา ต้องเว้นอย่างนี้เต็มมาเบี้ยเกี่ยวที่ยังมาดูเรื่องงานอาณาเต็มแข็งอะไรไอ้พวกเจ้าจี้อ่ะตัวเต็มมีเลยอ่ะอย่าเอาซะตัวไม่เหมาทั่วไปยี่อะไรจิโร่เลยลูกไอ้ลูกเบี้ยเบี้ยเบี้ยเนี่ยน่าสงสารนะเนี่ยจะได้คู่นั่งกันได้คู่ยาวดูเพื่อส่งอะไรอะไรก็เสพยาดมีเนี่ยตัวไม่ยังตีดังเบี้ยแข็งมาฮ่องกงจ้าดอกไม่มีบาดเดียวอะไรต้องมีเดียวไปเช่นเต้แต่ว่าไม่ยอมเป็นยาบ้ามันไม่ได้ผู้เลย จังจะก็สักการ์เนี่ยไอ้หนึ่งปีเดียวสามารถเลี้ยงเสียตัวละว่าเบียดตัวละถ้าจังตัวรู้ว่าโคลุมีอะไรบีเนี่ยดูคู่คู่เต็งกูเต็งเบียร์เอาลุงเนี่ยมีอะไรมาบาลีลุงเนี่ยมีอาชีพอะไรเบียร์อันนั้นเนี่ยก็เก่าเนี่ยจริงๆอยู่อะไรมาเก่าเนี่ยจริงๆใช้จริงอยู่เลยแล้วเดี๋ยวจะเป็นเสียอีท่าดามอยู่สักการ์ดูหัวคุยดีอยากคุยดามอยู่
ทำวิจารณ์ดูคู่เดียวเราเอาไม่คู่ส่งเอาอยู่ได้ที่ส่วนน่าที่ผ่อนในกัดดิบานามอยู่มาเก้าหน้าที่จะดูคู่เดียวเก้าหน้าหาการเราเอาหน้างานนี้มาเสียชีวิตยี่ลูกชิ้นมีบ้านลูกสานเดือดร้อนมาจะเอาไม่ได้หูอะไรจะอยู่จ้าลีเสียชีวิตยี่ลูกชิ้นพี่บีไอ้เช่นมาจะเอาไม่บีเอาหน้างานงาอยู่ได้อยู่ได้มีจังดูจังน่าอาลูสีไว้ทั่วโลกไปด้วยคนลูกสานเด็กจังเด็ดอ่ะบ้านเราคนอยู่เสียกองบ้านเราทุกคนเสียกองท่านจะตัวนั่งดูเด็ดอ่ะทีมาก็มีบ้านลูกสานเนี่ยโจโจ้โมโม่แต่ว่าสกุลเนี่ยเสด็จเจ้าเด่นเนี่ยคนอยู่ลูกน้องนั่งเนี่ยเสียเด็ดละก้ากองละก้ากองมากูยิ่งกูด้วยไม่ใช่เด็กกองกูยิ่งกูด้วยไม่ใช่เด็กกองมาแต่ก็เสียชีวิตจบีมีบ้านลูกสานเล็บยังไปด้วยจังเด็ดอ่ะเสียเสียอีเอลูกเจ้าขาคุณมาแล้วลมเลวดีไม่มาจะเราพยายามอย่างนี้ปุ๊บก็รู้สันนักกูจังใจจะเราเทียนตีเนี่ยจริงๆภาษาไม่ชิวจังใจเสียมีกูได้รู้รู้อ่ะแต่เท่โหนังอ่ะโหแบบน้องนังอ่ะเราคงอยู่ได้คงอยู่ไม่หาวตุ้มยามาบีอ่ะคงไม่อยู่ปุ๊บคงอยู่ไม่หาวคงอยู่ได้จังยามาบีมันดูได้ด่าคงได้ยังอยู่นิวซีแลนด์นั่งมาปานังอันเนี่ยไอ้นังอันมาปีนี้เดินบุเร่พงศ์ฤาษีพิทักษ์ถ้าใครอยู่แบบเช่าเราเข้าบ้านมาเราเด็กนี่จริงเสียอากงซงนังอันฮันยูสิแล้วไหมไปเล่าดีลูจีเด็กอ่ะนังอันก็ช่วยลูจีเด็กอ่ะยี่ดูยี่ตาเดียวมาเก่าตุลุนังอันยาวลายเด็กนังอันยาด่าสะตาเดินมีเหลือตัวถ้าตุลุตัวปีนี้เด็กนะไอ้ปีนี้เด็กเนี่ยเฉยมาตรุ่นนั่งงานดาวเดชานั่งงานดาวตรุ่นนั่งงานปีนี้เด็กคู่เดมีโซยังโซยังกาลีอัลลากาดเดมีระท่านยังบอกอะไรปีนี้เด็กเจนด้วยมาเลเบร์ล่าสัมบีเลดีเราคนนั่งงานเลยทุกอย่างมาสู่ปีนี้เด็กตัววีอัลลูไม่อยากเรื่องเนาะคือสามผิวชาวรัตน์เจนอเบสูหัวอัลลูเสียใจอัลลูไม่อยากเรื่องมีด้าสู่นายเอาสิบอะไรล่าสิเดมันเนล่าสัมบีเลยอัลลูไม่อยากเรื่องมีกุศลไม่สิตรุ่นนั่งงานยูด้าเลยลีมันเลมูลียังมาบินอะไรโลจิเลยตัวละแต่บีลองอะไรมิชิโดะละขาดเดินสายจารมอดมอลาคุมอะไรมิชิวถ้าจะบาสุอะไรมาตะคารอยังมาบีก้ามยูตมีเดียวเต็นนั่นคู่ตัวเต็นยังเนี่ยกิจการคู่ชิโดปะอะไรกางงานตัวละกางงานมองในกองเรียนลุงเอลีเราจะก้าวจะมีประโยชน์จีโร่ซีจงตาลิพิจาจงนาจะสีมองเลยท่านเนี่ยตัวมีมาลูกไปเถอะมองลีดูเองอ่ะนัวบาลูกจงสีไม่ได้ไหนลูกมองนาราเลยโอ้โหเดี๋ยวจะนัวเสฉินเนี่ยเบียดไว้จะมาบีเดียวโน้ตสีมาเสฉินเนี่ยเบียดไว้ลูกจีเบียดไว้กูจะไปโอ้ยจะดีอ่ะแต่เจ้าก้ามองบีโร่จงลากาชาทำบีบีทำไปก็อยู่เสียเอาละมาชีเถอะเสาร์เอาละเดียววัดเวมเจียมบาร์ได้ของเดียวตู้ได้เจียมบาร์มองโซนไหนลุดออกมาบีมองไหนโซ่เลยที่กิลี่ไอ้มาเช่นตาตรงเส้นไหนมาบาร์เลยเส้นยาวเวมีตัวยาวเวน่าท้องยาวเวปุ๊บตู้เบียร์ได้เสาร์เราเลยตู้บีโร่คู่ลูเช่นตาละอเมริกาตู้บีโร่กูอ่ะกูก็โลจุยกูไม่ไปกันลูกพี่อ่ะทุกพี่ไม่มีชีวิตพี่อ่ะสอยสอนเนี่ยไม่เจนเนี่ยไม่เอาลูกสาวยาวมาไปเลือดเด็กไม่ด้วยยาวเลยแต่พี่รู้ว่าไม่ยาวะมีลุงเด็กไปมาบ่าวมีสิทธิ์ไปช่วยเนี่ยจะมีลุงเด็กท่านอยู่เอาเสียดันแต่เจนจ้าเลยเดี๋ยวไม่ยาดีเด็ดตาไม่มาปีนี้บาดมือบ่าวสามพี่เนี่ยเป็นสังคมอันพัดเองเราไม่บาดดีอะไรลงว่าปีนี้มาท่องกันในเด็กเลี้ยวเส้นมาท่านเนี่ยเพื่อนกูเนี่ยวาดหน้าใบมาท่านเนี่ยแล้วตาสีวายเลวตากันเองอาช่วงท่าเร่กูบูบีดอกหัวกูขวานความไม่ได้เป็นทางตามีดูยี่ตัวเก่ามีดูยี่ตัวเก่าสุดาตอนนี้เด็กเสือมีดูบวยไปนะคิดซะลูกเดลี่สังเกตได้เลยตัวประมาณนี้ผมดีวง่าวอเมียนในในบ่งง่ากูดูจำแต่เราไม่เข้าง่าจีใครเนี่ยบูเองอาเชื่อว่าเนี่ยตาลิมกูว่ากูเลยเดชิองเตียนบีมาช่วยเจนตัวที่เราตาตัวยาวได้หัวเส้นชาในตัวเว่ยเราตา
aku ambil semua ni cara, tapi dolly de, aku dulu cakap dah ni bi, ambil buih ke de, ambil ini, ambil pih ke de, tapi do, kisah, ambil dah tapi do, ha, ngadah liya, ngelisi de de, tu ni ada ka, oh, tu pun awak tu pun lupa, lain pun ni, awak tu pun tak dia lah, kini, ni mario ambil dah tu pun macam cara, ni baga, aje je ni ada muda, bawa dah mampir, bawa makan muli, lupa ni ramai. ไปเป็นยามาสุดเด็ดวันตุ้มยาคุโรยายละได้ไหมท่านเราพิจารณาเช่นเชื่อสุดเราเป็นบารมีเสบารมีเบียนยาบารุสมาบ่าวละบ่าเลยไอ้เบียนยาเยจีสมเองไงสิวายบ่าได้ลืมวยเจ้าหมายอาคตาสักเบียนยาเยจีเดบ่าเยจีฮัลโหลเยจีบอกผมยังก็ทราบข้อความว่าน้าท้องแก่บูเดฮัลิปจันทร์เบียบยาม ยี่โรยี่เสียไปบอลลูนวัดวัดเชียงบารีเด็ดเพื่อเด้งก็เสร็จสั้นอุรนาเด็ดเด้งอายุเด้งแต่เด้งลงอายุเลยแต่เพื่อเด้งก็มีสิ่งมันมีเนี่ยเด้งบอลลูนกันยังถ้ามีสิ่งมันมีเนี่ยตัวบอลลูนบอลลูนมีมันเลยตัวเล่นเล่นเล่นไปเลยบอลลูนมาชิลูเล่ช่วยไปถ่ายแต่ยังจะรักกันยังมาบ่เนาะแต่ยังได้ดูมันจีดังจีก้อนแล้วก็มีสิ่งมีเนี่ยก้อนนี้เราอายุเราอายุเลยเนาะโค้งนี้ ยังสิ่งมันมีเนี่ยปกติเราไม่อยู่ใส่กาวเนี่ยการจะรอการบริโภคเราเบียดจานอะไรไหมอะไรไม่ได้โกงเสียในบ้านเลยบีอ๋อยังสิ่งมันมีเนี่ยเดี๋ยวการเดี๋ยวอายุเดี๋ยวโอ้เสด็จโกงโกงไม่ใช่แน่ๆบันดาโกงไม่ใช่ยอดีไม่ใช่เหมือนนั้นน่าท้อจะเกิดไหนตัวเด็กข้าเชื่อว่าโกงได้ไม่มีเนี่ยเป็นลูกตัวหนึ่งพ่อผู้พ่อแม่อายุเสด็จกว่าตัวโกงตัวเบียดตัวจะได้เสด็จโกง ไปทุบยิ่งยามสิวเลยยิ่งยามสิเจล่ะเสด็จเจ้าวันนั้นเดี๋ยวดีกุ้งเล็กออกมาสั่งเดลัยบีสูเรียไอเสด็จเจ้าวันนั้นเดี๋ยวไปยุสานเลยวะพระธรรมเจ้าไอเสด็จเจ้าวันนั้นเดี๋ยวเด้งก้าวจะหัวบกุสเวรีเลยชิลูตันเจ้าเขาเดี๋ยวโอ้เสด็จเจ้าอายุกว่าอาการเนี่ยวันเช็ดเดี๋ยวเลยแล้วตัวนั้นเนี่ยหาดีกว่าเช็ดเดี๋ยวสุดก็คันแล้วมาตัวปลายยัดเลยยัดเลยจะเข้ามาเมียนเอาที่เรามาตัวเส้นสายไอเยี่ยวอ่ะเฮ้ยเนี่ย ดูรูปก็สวยอะแต่เป็นมันเนี่ยดีเสียงอาจจะว่ากูต้องมาเดียวสัตย์ยาวจะมาอย่างงาเป็นก็คนเนี่ยงาดีงาเป็นกูต้องไปดูมาเป็นมาพิเศษกูต้องไปดูเนี่ยสวยด้วยไอ้สิกูเขาก็เนี่ยเอาว่าดูรูปว่าวันคงนี่นะเออประเทศมาเขาต้องดูเรื่องเขาจะเล่นดูด้วยงาเล่นดูด้วยชาโก้ใส่โก้ปีเดียวจะเราเขาน่าสงกูต้องมาที่เขามาด้วยเนี่ยงาเล่นด้วยตัวอะไรแบบอะไรได้บีเดียนะตัวมาเสร็จดูเปลี่ยนตัวนะใส่โก้ปีตัวเขา ยี่ดำยี่ปีนี้จีน่าก้าพอเราชี้กันแล้วก็ผิดผิดอันนี้ก็ปีนี้ไม่ใช่อาการจะต้องดูลงมั้ยแต่ยังปีนี้ยังไม่ใช่กูละเพราะว่าไม่ใช่นักการนะปีนี้ใช่เดี๋ยวนี้ที่บอกลงโอ้พวกก็ตัวยังมาดูดีเลยปีนี้พวกก็อายุปีนี้ไม่ใช่กูถ้าจะคุ้มไม่ได้ฮะบาบาลียี่ชีวาเลยเวลาบอกมันอันนี้ปีนี้ก็เลยไป แต่แค่ปีนี้อาศัยก็โลกอาเยียดเนี่ยมาเท่าแต่แค่ปีนี้เสกกับเบียดเนี่ยอะไรไปที่โลกอาเยียกู้เสียกู้ปีนี้เบียดมันเนี่ยเราจะมุดเรื่องนี้เราเอามาพูดคุยดีกว่านั่นเลยเด็กที่ดูเสียเราพยายามคุยตัวนักเรียนดีกว่าคนเลยด่าจริงๆเจ้าก็รอไอ้ ไม่ได้การนั่งงานบ่เต็นเนสีปีเนี่ยมีอุดมไม่ด้วยกับพี่ใหญ่ตัวยี่ขันได้ปานดาบสุดเด็กก็ตัวอีสิปานดาบเป็นเด็กก็ตัวชี้จีจังหวะเด็กท้องเนี่ยชี้เด็ดไอ้ปานดาบเป็นเด็กก็ตัวมาตุลุเชียร์เราพี่ใหญ่อาตาเย่เนี่ยปัตเตจินยาวมันเนี่ยปูชาเกียร์ชาวยี่ขันเยอะแยะจีน่าก็ไอ้ปานดาบสุดอาหารเลยลูดียาวเย่เนี่ยไหม พันธุ์แม่บาดีไอ้ดีเด็กก็ดูดีขึ้นไอ้ลูกเดียวก็ลูกก็ได้พันธุ์แม่เป็นสุดเด็ดลูกลูกก็ได้ชี้จีเยี่ยมมากเด็กก็รอไอ้ลูกก็ได้แต่ที่พันธุ์แม่ก็ลงว่าเจ้ามันเด็กเกี่ยวลงว่าสัตว์เดิมมันจะผู้แต่เมื่อเทียมมันได้เนี่ยลูกก็ได้ดูเต็นนะตัวก็เห็นว่าคุยยาวนะดูกูได้ตัวนุยยาวนะเด็ก
ไอ้มาก็จ้วงลีดีสิได้ยีแลงพี่เมียได้บ่น่ะจะเค้ามาเราเอาแล้วหนูผิดเลยแล้วดูเฮียได้ใส่ได้မြို့แต่ยောင်းเนี่ยနောက်ตู้มาเสร็จลีดีสิได้บ่เอ๋ตะชายောက်จนได้ลูกเลยตัวตู้เสร็จลีกาอยู่เต็มโปไปเลยแล้วมันตัวโกจินเตียงกองเนี่ยกองส่งเลยสิมันต้องเพียงมันจี้อยู่บ่เมียนตัวเดียวจูซ่าเลยแล้วตัวแท้โตเฉยเลยบ่ดอผิดตัวแล้วโดนเนี่ยคาได้ กงโบไปนอกจากนั้นหมอดอเซเซนอกจากนั้นเต็มโมอีนอกจากนั้นอังกฤษเนี่ยอเมริกันไปได้เต็มโมอีบ่ไปมาชั้นล่ะตัวล่ะไอ้นี่มางาโลปัญญาแม่ปุคคเรไม่ใช่อ๋อสุบิรอล่ะไอ้ตะกะโตนี่ส่องลูกเกอะกูเนี่ย200ดองจ่อไปสุบิแล้วเจ้านี่บ่าณีจ้าบ่าตลอดเจ้ามณีไหนแลอามังไงเนี่ยดีโลกะนี่อ่ะปัญญาเว้ยเจ้านี่ไหนเนาะอ้างสูงปอเจ้าเล เจ้าอาปัญญาวะเลยเต็มเลยโลกะก็ปัญญาเลยเต็มเลยส่วนเราปุถุมาไม่รู้เนาะสัพพะปาเตียนาบาอะไรปัญญาเต็มนะดาลิมะปอเราพยายามกูเรามีจีเลยไปได้ดูที่ปัญญาบารมีกูสีบุเกยอาจารย์เลยสรุปบารมีเสบารมีเมตตาบารมีของเบาล่ะสรุปนะก็ดีตัดตัวดีกูเมตตาเนี่ยฉี่อยู่เนี่ยมันลงหลอกผู้เลย ปีนี้เนี่ยดีแต่ว่าดิฉันตาเอาเกษตรนั้นวุ่นเลยลูกดีละนั่งเงี้ยมาเลยลูกเนี่ยพ่อยี่ยี่เกเรช่วงจีมาพัจจิลีท้าวกว่าคนนั้นเสร็จเลยคนนั้นก็บ่นั่งจีรียานั่งไอ้ตัวนั่งงานธรรมดาก็นั่งงานเอาชีวิตไม่ได้ชีวิตเลยตู้นั่งงานตู้เดชจีเนี่ยเอาหน้านั่งงานก็ตู้งานนั่งงานได้กูเทพวันเทพบอลเทมเอสุบิโรเอียนซีมันก็ยิ่งตัวกงสวยเลยบิโรเลยปีละมีเดียมาละแต่นั่นเสียมาเลย วิลเลมีแดนเปล่าเด้อไอ้ประมาณนั้นฮะไอ้เชนี่ท่องกับคนนั้นเลยกูเนี่ยก็สวยแต่ก็ว่าเรื่องวันทุเดียบวิลเลมีโตหมดแต่พงศ์สิเด้มาเฉลยแล้วเต็มวันเนี่ยลาอยู่เต็มหมดแล้วคงกันเบนเนี่ยมาดูไอ้บ้องกูแต่หมดนั้นเนี่ยสิได้ตัวไอ้บ้องเลยนั่นเนี่ยสิหรือมาบ่หมดก็ยาวไปเด้ตัวเรื่องนั่นจีนนั่นงั้นลาโก้สิกันอ่ะเตี้ยมาวิลเลมีแดนนั่นท่องไม่เต็มเลยอ่ะจะนี่กูเต็มอ่ะ แล้วแต่วันตั้งนั่นเสกุเดนี่มาแต่นั่นทองเดินลุยอะไรสุดตัวตัวที่จะที่จะตัวจีเดียข้ามมีกูเป็นแรงเย็นเนี่ยก็เต็มหัวบอกก็วิลเลมีเดตัวที่เสกันก็อบอยาบุด้วยนั่นเสกคนนั้นจะมาวันนี้จะมาตัวอยู่ก็ลุงเป็นอะไรพิชามาเลยพอเราส่งส่งตัวเลยเราบาลีส่วนอันนี้ธรรมดาดีตัวนั่งงานได้กูเชื่อ เมื่อใดเราไม่ชิวละตัวตัวปีนี้ไม่ชิวด้วยแต่หมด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 ละตัวตัวป
สามีน่ะชาวอาลัยชิมะทุบีเด็กผู้หญิงเปลี่ยนเยอะเลยจำเนี่ยหน้าไปยะหน้าท้องมาติดก้อนอะไรชิลโซโซกับจีเนียนเลยใส่ไปดูตัวนั่งเงี้ยเช่นนั้นยังจะเฉลี่ยด้วยอะไรตัวนั่งเงี้ยนั่นอาลุงฮาลีสัวกับจีเนียนเลยคู่ดีมันน่ะมีอะสัวดีดีมดีดีมจูหลงมูอะไรนั่นตัวเช่นนั้นท้องเยอะเช่นนั้นไอ้เราไอ้ลาสกับจีเนียนตัวเจนัวสูบียากับใบตัวใบมาเลย จีจีเท่านั้นพ่อหนุ่มยามาบีเล่าก็ใช่ไหมไอ้ลาสกับจีเนียร์ยี่เมื่อเด็กงานบีน่าจะว่าพ่อหนุ่มยามาบีเอ้ต้องเสียแต่สามเจ้าวันเนี่ยปัญหาสาวกูนั่งอะไรเจอเดือดอ่ะตีเทียนจีมันเนี่ยตุลุนั่งงานต้องจะเด็กบ่งเด็กบ่งไม่ใช่ตุลุบีเนี่ยจะคู่สาวไม่ใช่ไอ้ลาสกับจีเนียร์ยี่กูสูบยากับบ้าจังยังเลยสุดอ่ะอะไรมาลูไม่ใช่กู ยินดีทุกคนกูยี่เกลี่ยพงมันในบาร์เลยแล้วดูว่าโตมาอย่างลูกมูยาวนะเส้นเล็กเส้นใหญ่เลยแต่บาร์ดิเส้นเล็กแต่บาร์ดิเส้นสุดาเส้นใหญ่ได้ไหมไอ้เที่ยววันนี้จะช่วยแล้วยกเลยเดี๋ยวรู้คุณยูเนี่ยว่าได้แต่บาร์ดิเส้นเนี่ยว่าได้ก็อะไรโอ้ลูเส้นใหญ่กูรอเลยลูเช่นน่ะพี่ของลูกมาเป็นไหนมูเลยลูเช่นน่ะกูรอลูเส้นใหญ่พี่ของลูกเป็นไหนเนี่ย
တပီလုံးဆင်းရဲသွားတာလေတပါတိစနစ်ကအဲဒါဆင်းရဲလို့ရရောင်းတာမိဒီကဝဲတယ်အဲ့တော့အိတ်မများပါဘူးသူတို့ဒေါ်လာတန်400လာပါလားမသိဘူးဝဲလိုက်တာအကုန်လုံးအလကားနေပါရတာသူတို့ပေါ်တာဘာလို့အဲ့ဒီအမေရိကန်ဝဲလဲဆိုတော့ဘယ်သူပညာရှိတယ်ပြည်သက်ပညာသားတယ်ဆိုပြီးရတယ်မှန်ကြည့်တယ်ဘယ်သူတို့ဒါကတော့စားတယ်မှာပေါ့ဘုံတွေးကြည့်တာပေါ့နောက်တစ်ချိန်မှာဒီလာစကားပြည်နယ်မှာရှိတဲ့ရေခဲတွေဟာရဲ့သူတို့ကအမြဲတမ်းပြောင်းလဲနေတာလေဘိုးစွန်းတော်တွေပေါက်တယ်လေဘူတင်များတယ်ဆိုရင်ဒီရေခဲတွေပျော်ဆင်းသွားမြေကြီးပေါ်ရင်တန်ဝတ်ဖြတ်လို့မရတော့ဘူးခုကောင်ကြီးကမြေကြီးမရှိလို့ရောင်းတာတကယ်လည်းဟုတ်တယ်အမေရိကန်လည်းဝယ်ပြီးနှိမ့်မကြပါဘူးဗျာရဲ့သူတို့ဖောက်ပြန်မှုတွေရှိတော့ရေခဲတွေအကုန်ပျော်သွားတယ်မြေပြင်ဖြစ်သွားတာနေ့တဲ့ချိန်မို့မြန်မာတပြည်လုံးသာလောက်ရှိတန်း400နဲ့ဝယ်ပလိုက်အဲ့မှာတင်အဲ့ဒီမြေကြီးပေါ်ပြည်တော်ခါတဲ့ထင်းရှုပ်ဝင်အပြည့်ပေါက်တာကိုအမေရိကန်ချမ်းသာထင်းရှုပ်ဝင်ပါအဲ့ထင်းရှုပ်ဝင်တွေကိုအမေရိကန်ကဂျပန်ကိုအများဆုံးရောင်းပါတယ်သူမြန်မာပြည်မှာတော့ထင်းရှုပ်ဝင်တော့ရှိတယ်ဘာလုပ်လဲဆိုတော့ဆက်ပြားထဲတဲ့ပုံမယ်လုပ်တယ်သူတို့ကရွှေဖြစ်တယ်ဒေါ်လာတွေဖြစ်တော့အဲ့ထင်းရှုပ်ဝင်တွေကိုမကုံတော့လေမှန့်ကြည့်တယ်လေမြန်မာတပြည်လုံးလောက်သာလောက်ရှိတယ်ဂျွန်ကြီးကဘယ်လိုကုံမလဲအဲ့ဒါကိုအနဝါဆုံးဖို့တင်းမောမြန်မာတင်းမောသားအင်္ဂါတရားကသူတို့တင်းမောနဲ့အဲ့ဒါကြီးတင်ပြီးတော့ဂျပန်သောတာပို့သွားခေါခေါခါခါမကုန်နိုင်ဘူးတဲ့သူသာအခုသူ့အသက်ဟောလား20လောက်ကတင်းမောတဲ့ကူသူ့အသက်60နှစ်ပေါင်း40မကုန်ဘူးလေတင်းတော့အဲ့ဒါတော့ကိုချမ်းသာပြောပြချင်တာဒါတော့ဒါဆိုတော့ပညာနဲ့ပြောင်းပြောပြီးသွားပြီတချိန်မှာဒီနေရာကြီးဟာမြေကြီးတွေပေါ်မှာဆိုတော့အမေရိကန်တွေနဲ့ဆိုဗီယက်မတွေတော့ခံလိုက်ရအောင်ဇီဝဝင်ပေးလဲဒီကကိုနိုင်ငံနဲ့တဲ့ချက်ဝင်းမို့နောက်တစ်ချက်အဲ့မှာသူတို့အဲ့ဒီသင်္ဘောကတ်တဲ့ခါမှာသူပြောတဲ့ဒုက္ခလေးကောင်းတယ်ဆင်းရဲတဲ့နွမ်းပါတဲ့နိုင်ငံတွေသူတို့သင်္ဘောဝင်ပြီဆိုရင်တဲ့အထဲတဲ့ဝန်ထမ်းတွေတောင်းမဲ့ရမ်းမဲ့အရာရှိတွေအယောက်20အစိတ်တက်တယ်အကုန်လျှောက်တောင်းတော့တာပဲအဲဒါဆင်းရဲတဲ့နိုင်ငံပဲတပါးဒီအနေချင်းစနစ်ပဲဒီမိုဒစီနိုင်ငံတွေရောက်ပြီဆိုရင်တောင်းဝင်ရှိတယောက်နှစ်ယောက်ပဲတက်လာတယ်ဘာမှအပေါ်ပြေးတော့မယူလောက်ခစားပြီးပြန်သွားတယ်ချမ်းသာတဲ့အကြောင်းဝိမနည်းပြောတယ်လို့ပဲခိုးတာနဲ့လိန်နာကင်းချမ်းသာတယ်ဘာနဲ့ပါကင်းအချမ်းသာနိုင်တယ်သွားကြည့်ခိုးတာလိန်နာမရှိဘူးဟိုဟိုအယောက်တသိန်းတယောက်တော့ရှင်းရှင်းပေါ့တအားနေတယ်ကိုနားထောင်အဲ့မှာဒီလာစကားပြနေဆိုလူမရှိဘူးလေဒါကြောင့်ဒီအတင်းအချားလုံးမဲ့အမေရိကန်လူသမားကြီးလောက်ပဲရှိအဲ့မှာတခါတော့အလုကနာနားတဲ့ချိန်မှာအမေရိကန်နိုင်ငံသားလူမဲတယောက်ကအဲ့ဒီပြည်နယ်ဒီလာသကပြည်နယ်ကြီးဝန်းကျင်ကပင်လေတဲ့မှာငါးတွေကနန်းလို့ခေါ်တဲ့ပုံစံလုံးတွေတအားများတယ်ပင်လေကနန်းကြီးတွေအတူမြားတာအဲ့ဒါကိုခုနအနဝဆုံးမှုဆိုင်ဆိုင်ကြည့်မြားတကပြည်တဲ့သူပါလာတာပဲခဏနေအကောင်ကြီးပါလာတယ်ဒါပေမဲ့သူကပါလာတဲ့ကနန်းကောင်ကြီးတွေကိုသူ့ရဲ့ပုံတွေကိုတန်းမထည့်ဘူးတဲ့ပါလာလို့ချင်းကသူကသူ့ရဲ့တန်းတော့ပေးနေတဲ့တိုင်းကြီးတန်းကြီးပြီးတော့သူသဘောမကျသူလိုချင်တဲ့လက်မမရဘူးဆိုရင်ပြန်လှုပ်ချလိုက်တယ်ပြန်မြားတယ်သူရပါစို့သူအကောင်20လောက်ရရင်10ကောင်ပဲယူတယ်10ကောင်ပင်လေတဲ့ပြန်ချလိုက်အဲ့မှာမြန်မာသွားမိတာငွေလို့မရတာပေါ့မင်းဘယ်လိုလဲမင်းအကောင်20မိတာဘောနေဘောက်ပြန်လှုပ်ရတာတော့ ਨੇ သူတို့အမေရိကန်ပြည်တော်စုမှာဥပဒေတစ်ခုထုတ်ထားတယ်တဲ့ဒီလာစကားပြည်နယ်အတွင်းမှာကနန်းမြားမယ်ဆိုရင်ကနန်းဖမ်းမယ်ဆိုရင်6လက်မှပြည်မှာတတ်စာ6လက်မှမပြည်တာတွေမဖမ်းရဘူးလို့ဥပဒေထုတ်ထားပါတယ်တဲ့ဒါကြောင့်ကျွန်တော်ပြန်လွှတ်တာပါဒီသားများအဲ့လို့ဆိုရင်တို့နိုင်ငံဘာကြောင့်ချမ်းသာလဲစဉ်းစားလို့ရပြီဥပဒေကိုတကယ်လိုက်နာတာတူးတရားကိုလိုက်နာတာဟန်ဆောင်တာမဟုတ်ဘူးအဲ့နာသူဖမ်းလဲပဲသူ့ကိုပြောမယ်ရာရကမာရကခါရကရေးစစ်သားဘာမှမရှိဘူးလိုက်နာတယ်တွေ့လားမနကိုချင်းတီလာပါပါပါလေအဆက်ဆက်မှုကြီးလို့ပြောပြလိုက်တာနော်အဲ့ဘုရားရှင်ကိုယ်တော်မြတ်ကြီးကဒါကြောင့်ပညာပါရမီပေါ်စီးပူရတာအဲဘုန်းကြီးတို့ဒီမှာမှတ်တမ်းလေးရေးထားပါပြီဒီဘောရမဘုရားလောင်းကနေရတာပြားတဲ့ရပြီးဖူးတွေ့ရတဲ့23စုသောဘုရားရှင်တို့အနက်မှာတဲ့9စုသောဘုရားရှင်တို့သာသနာမှာယဟန်ပြုပြီးတော့တရားဒေသနာတွေသင်ကြားခဲ့တယ်ပို့ချခဲ့တယ်ဟောကြားခဲ့တယ်အဲ့ဒါဟာပညာပါရမီစီးပူးတာပဲ။ဘာပါတယ်ပါလိ။ပညာပါရမီစီးပူးတာပါတဲ့။အ
Ada jinnya barami lo bohongi lo tuat tomyo koyare. Lalu sulai jinnya barami, jinnya uba barami, jinnya baramatha barami. Penamyo lo. Ada ata dalih ni takar apa? Yoyo jinnya barami sura. ตุรุมารุตุรุมารุด้วยบิสิโอสารียาชีโวตุรุมารุบิสิโอสารียาชีโวยามจินยานเนกุญีสาวจอดาหายูยูปิญญาบารมีตุรุมารุเยเชลเลสาดองเองามามาเบียสีอ่องสาวจอดเบิดากะปิญญาอุบะบารมีตุรุมารุอัตเตมเดียอ่องสาวจอดเกติเบิดากะปิญญาบารมัตถะบารมีลุยาสวาปิญญาบารมีโกโตมิโอลุมชีสีบะเจ้ารบุญโนยีเดอาชีโอมิจัตนามาพะบะ ไปทำมาบาร์เลยพี่จะยินยาบารมีพี่เกเรอ๋อเสียก่อนเนี่ยโลกนั้นยินสันเนี่ยข้ามมาโอ้งั้นโลกนั้นก็ดีสันโดเรก้ากามนิสันน่ะอเมจินเนสัยตุติลีวาลาสุบรพิเศษตัวอ๋อพูดในสันโดกูทบยาบาร์เลยการนี้แบบมหาดาร์เอ้ยกามนิสันน่ะจะบ่ ปัญญาบีมาจะน่าดันดามีโอชุดเด็ดตู่ด่างก็อาด่าด่ามุขะเจมองจึงเกิดตู่เส้นเจดูย้อนอีกเนาะอะไรด่าเลยคนในด่าอยู่มาเป็นส่งนวลเลยส่งนวลเราท้องใจแดงดีด่างกูไม่เหมียวตู่ด๋อปัญญาในด่าสิ่งเด็ดคนในด่าสิ่งเด็ดไอ้เราอ๋อที่อยู่ลิสุย แล้วอยู่ลิสุลูชินที่บ้ามาละน่าเลยบ้ามาละโอชุดะบ้ามาละสุดๆดอบาร์เดอเมจิเดียที่คนในด้านไปอาดาตามบุคคาสุดเดเมนาเลโวตุโตมิโลสันเดจประเดี๋ยวมาดมิโอกะลูเนลูเอะอยู่เราชีเดมิอาเวนเดกองโกลูโลเวซาบิโดคอลาบิโดเชมิมิอาเมนเลโบจ้าฮะ อันนี้เป็นเรื่องเกเรกาฮอดีมีเนี่ยบัดเดียวจะยังเล็กขนาดนี้พัดเดียวยิ่งใหญ่สิเวถ้าดูสบิโรยิ่งใหญ่เมื่อเนี่ยมาท้าบ่าทำอยู่บ่เนาะพวกเรียดดีเด็ดการที่ไปเนี่ยบอกว่าเราท้าบ่าดอกจะหามยาวไปลุ่มบ่บูดท้าเสียมาลุ่มลุ่มตีเด็บบ่ตรงนี้เราสันดาปีมาย้อนเนาะอันนี้เมนลีโกเมนพี่ข้าเลยจ้ะเดี๋ยวเช้ามากามันนี่สันอามีสีเดอเมจิเดียวก็ตัวอัตจีบี แล้วงาก็อาจจะจีบีเดงามีเอเยเมลีดีเวย์เนี่ยงาคาดเลยมาเดินดูงาเอาเงยเด็กปกติเนี่ยเบิดว่าพี่งาดีเลยมาเล่าดูสบิดดูกันถ้าเราเบิดดูโอ้อามาจีอยากดูซ้อมบิดอ่ะที่อยากดูเบิดซ้อมมาเดินไหนเนี่ยตัวอยู่อาศัยในบ่มาเล่าบิดอ่ะซาร่าไม่จำเวลาเบิดดู พอยิ่งดูเขาเด็ดดูเขาเดี๋ยวนี้สาวดูมาเยี่ยไปเลยเดี๋ยวอะไรสุดหรอโลจิมูมีอะไรเสียมีอะไรไปโลจิมูมีอะไรเออโลจิมูเนลีฉันน่ะมีอะไรโลจิมูเนลีทำยังไงถ้าจะเอาเด็กฉันน่ะจริงโลจิมูจำไม่ได้สิ่งกูเนี่ยแต่เนี่ยอย่างชูซาบะ แต่เนี่ยเราพี่ทำยังได้สารีบาร์เดมาตั้งมือเรียนได้สารสุราสาวไม่ได้ยาลาเบียไม่ได้ยาลาเขาพี่อาจจะมีอะไรถ้าจะเป็นเนี่ยจูซาบะทีนี้เสื้อของเราเรียนไปเลยเบาไหมเนาะหัวเนี่ยตะการออกมาเรียนแต่งรองทีนี้ยาลาโน้ตเสื้อเป็นยาลาทุกอย่างจ้าพวกเนี่ยเราเรียนเข้ามาเย็นเลยบาร์เดยังไม่รู้ไอ้มาอยู่ปีละปีมาปีเดียวเย็นเสื้อไปสิเดีย เราทำมาบริษัทเราอีกแต่การเดียวก็สาวทุกเช่นนี้สุดลูกสาวมาเยี่ยบีอะไรป้องทุ่มมาเดชช้าเสียเราดีพอยิบายได้สุดลูกพอยิโดฮู้จ้วยเวียมอยู่สุดละจ้าวเลยปามอยู่เลยจ้วยเวียมอยู่ต้องงูนั่นเลยไอ้จ้วยเวียมอยู่มาโดดด้านเวียมสุดละแต่ก็มาอีกเดียวก็เสียเราได้บ่าวสิกะกูไปเลย ไอ้ที่เสียเราเลยก็วางมือจีเดียวตัวชี้ไล่สังอาวาลก็ตัวพ่อยิ่งดูชีบีตาพ่อยิ่งมันเลี้ยเจ้าเนี่ยมีในเช่นนั้นก็ชีบีตาปฏิยติมาตัวสาดเองเลยไอ้กูรู้เลยก็ไอ้มาเจ้าเนี่ยเช่นตัวโดนน้องเวียงกูไป
อีสิเลวะตะกะมาอีบ่แม่รออีลุขอเออดิโกโดเลียเสียรอซาวดิโออะเย็นเนี่ยผัดปุ๊ดรอซาวถั่วแดงเวไปแล้วติโตตางมุผัดคั้นเลยสิเดอ๋อเดยตอทุกจะจะโจมมาบีเดดะลั้งกะไอ้ดิตันตองไปจังมาบ่เปียตรุบ่ตั้วลุชิไอ้เป่มาโตตางมาเกษะตะคูชิโลบ่อดิอีเวติบ่ไอ้เป่กะบ่เดอะอะดิตั้วไปแล้วเวมาเวดาแล้วบ่าแล้วส่งแล้วบ่าบ่ตั้วยูดา ไอ้ดาวมอยอดได้คําไอ้ดาวมอมาเจตตามาเนี่ยเอาสิตรุก็อะยินน้องอ่ะคริสเตียนบาตาวะไอ้อมโยตมิลีนามเองตัวตัวติเนี่ยนอซีพอลูกขอตัวอมโยตมิยอณอุโลเจตตาဖြစ်နေจ้ะบะโลจังဖြစ်เลยဆိုတော့หน้าท้องตัวสุ่งน่ะจะก้องลูกไอ้นอซีพอก็อะยินน้องอ่ะตองกุมโยว่าตัวจีติซีมาป่วยอย่าปัญญาแต่ ไอ้เช่นมันตัวเสด็จตาเจ้าเนี่ยยากตัวตุเปลี่ยนเปลี่ยนไปแล้วตุมาโลจีนหมู่เด้โหสุดอยู่โลตุอยู่แล้วแต่ว่าตุไม่ได้มาป่าวบ่ไอ้โกวินชิโลมีพ่อกันนี่จ้ะแล้วตุอ่ะเจ้ามามีบ่าดิสาติโหเปลี่ยนไปแล้วมีพ่อเบี้ยสิขนน้องไปแล้วตรุอย่าเปลี่ยนตัวเด้โหจ้ะแล้วอยู่ตัวโหว่าไอ้สิตาสุตาอ้อมบ่นน่ะบ่เนาะตรุอ่ะตะโบมยุ่นน่ะเลยป่าดาวเออมวยเด้ตาเลโหเลตุเมเผีเด้อ่ะช้องน่ะเปลี่ยนตัดไปเลย เสด็จมาเล่าดอกยังมาดอกตีกันเฉพาะเลยได้ไอ้เสด็จนั่นคือเราตัวตะบงนี่เลยตัวยินนี่แหละตะบงเสด็จที่บอกวันวันจะได้บอกแล้วตัวไอ้เนี่ยกูเสวะเสด็จก้าเสด็จยิ่งเสียงเนาะตัวปีอะไรวะจะได้ตัวเชี่ยวหนาวแต่มาตัวเนี่ยตัวไม่เนี่ยเดี๋ยวไปเช็ดตัวไอ้ดาวจันทร์ทุกคู่มายิ่งอยู่เนี่ยตัวไม่ตั้งหน้ามาไม่ได้เล่นจ้าเอาก็มีจีวแล้วตัวอะไรไม่โอเคด้วยตัวไม่ตั้งหน้าสวยมา ดูว่าอะไรเนี่ยเอาลงลงไปแล้วเนี่ยแต่จะไปแล้วตามินี่เอาผ้าไปแล้วยืนมาเตะว่าจะเตะไปแล้วมาตาชาเลยพี่กูดูแลไม่ใช่แก่หรอไอ้ที่มาตัวนู่นลงยืนได้พี่เนี่ยจ้าเดี๋ยวจะรอไอ้ที่ดาวมองกูสนับสนุนตัวน้องเองอ่ะตีนั่นเองลาเตะเนี่ยที่ว่าอย่าพยายามจะนั่งมีเลยกูยกเดียวยาวยาวมาบูดอพยายามทำยาวๆนะแต่จุดเด็กก็มาดีไหมมาเจ้ามันอะไรยาวๆเลยสิเดี๋ยวดีละ ตัวเราพอรู้ไปอะไรอย่างนั้นเด็ดอะไรอย่างนั้นกูซึ่งส่วนโนซีพอตีเอ็มมากะมันจะเอาตัวว่าตาเจ้าถ้าเราชี้เด็กกล่าวมาเด้ออดีตนั่นไม่สบิดอ่ะตอนเมื่อวานนี้ต้องชาระโนตัวตั้งเวงกูเอาใจกันนะกะพยายามเดียดังกะส่วนมันตัวตั้งเวงตัวต้องชาเลยไม่จะเอาต้องจริงตัวต้องชาเลยตอนเป็นตัวเวงสิบดอกเยอะละตัวตั้งเวงน่ะบ้าพี่บุรีบ้าเลยมันที ตัวดอกดาวจ้องดอกกันดีไอ้มาเด้งไอ้โนซีพ่อขอไปดอกดาวจ้องดอกกันจริงเนี่ยใหญ่โสมาเด้อที่ดอกดาวมาคนเนี่ยจู้เนี่ยชีวิตดอกแทนไปเด้อที่ไปเด้อเชียงจ้ามาเนี่ยไปจีเด้อเด้อพยายามเดียดังอ่ะส่วนไม่เด้อตัวดาวคนนี้เดียวจ้านั่นเนี่ยไปเด้อไม่เจอเด้อไอ้ดอกตัวดาวเว้ยไม่เด้อไม่เจอเนี่ยเลยไม่เด้อไม่เจอตัวดาวคนก็ตัวไปดอกสองชาวไอ้มาเด้ง ไอ้ดิยายดามากะตัวตั้งก็คู่ที่สองชั่วตัวตั้งวันนั้นมีอะไรปีอะไรหรือปุ๊บจุ๊บมามีอ่ะเอาใจตีเก่าเนี่ยไอ้ลูกนี่เนี่ยสุดยอดตัวกงกุญีเลยเป็นอะไรตัวมาตัวเนี่ยพันในเช่นจูบเยอะเลยตัวเป็นเนี่ยเลือดทำไปสุดพี่พี่นั่นเนี่ยเลือดทำไปบ่กงลงตัวเยอะไปเลยเอาใจเยอะไปไหมกันตัวเดียร์เลยพงศ์ดูพยายามเนี่ยหนีบงลีบ่ ตัวดูตามีเนี่ยฮะพูดสบายใจไหมเจ๊ด่าดิสุรุลีดูด้วยทวีเดนเสร็จทวีดีเนี่ยเดี๋ยวอันนี้จีดีซาตัวเจ้าตะขาดียังส่วนเนี่ยมันเบื่อดีลงแล้วมาจ้าจังเกเรบ่ตัวก็สารลงไม่เอาสารลงก็ไม่เอาเอาคู่ดูกันไอ้เด็กเงาเบื่อดีกูดูตัวละกองนัวตัวละกองเต้นเนี่ยเนี่ยบ่เว็บเบียร์บีร์ดอเตอร์ดีพูนี่เนี่ยเบลเล่ตัวละมาสารลุยา รู้ลูกสาวเป็นยังไงทำไมลูกเดียจ้ารอไอ้ที่ตัวนางอ่ะตาพงศ์ยิ่งอ่ะพงศ์ยิ่งเดียเชื่อไม่ใช่ตัวแต่ตาหน้าสาวกูตัวนางกูไม่ได้พัดไอ้ทำไมล่ะอโมสุระบาร์เลยทำไมอะไรซีซีอะไรตัวรับใช้เลยบาร์เลยไอ้อโมสุระเย็นวะคริสยังบาดาวะตัวเสียชั้นเราเดี๋ยวมีอายุเอามาที่มุสลิมเดียวกัน
穆斯林的要噶，的供养的嘛，奥兰西卡比罗追来的，哎嘛的，的有的米哈，阿里巴达乔帅比罗来比哇，这个都在个社交呢，湖北个阿有大个阿在东在里在老西，比罗，阿有的米嘞没买嘞西比大伊，大买路奥兰西也算叫，都的。爸妈们都有包呢，东拉椒嘛，不给你随便包的。这些嘛都牛蛙的哩，都咩咩呀呀喵的哩。苏家话说，阿那呢都爱嘛细细的叫的咩阿姨呗。老家嘛的婆姨呢，阿得看的细，叫嘛婆姨呢对比的不然把他撇的。哎哟，阿你叫你有婆姨爷的干嘛？母了呗爷的不？阿你烧饭的钱嘛呗，到单位我阿你老师报告，温习不比的多阿怕。今朝个着，拍了比哦，那里老师婆菩萨把他骗多了，把骗多了，啥比也算。今朝个着都上哪上学的？肯定也骗了上学的，可是菩萨把他骗多了，骗多了出家结果不好。今朝个着老师婆果然，说实话，你记得把公司还苦着，都啥钱呢？啥路子？那里多耽误多死于多啥？多不要的哩，多耽误人家嘛，我当啥钱呢？哎，到当晚龙王我打麻将，在这龙想他了。二十六斤沙包呢，他们二百点秒子里面，这头马没咬死咬，他们有多？啊沙，你呢？到当晚沙的这个都冰，到当晚的这头马没咬活沙哇。他们就别在那待着，很难讲给的，麻将给的。到当晚暗过我嘛的，那头个我打沙进来都跟你说，我打来打几台的，就都买来几麻包。哎呦！那他讲啥子呢？说到我乌镇要到当表的，你啥子呢？西边多少台没路？我阿妹不是在嘛？我单呢嘛？没见谁呢？乌镇要表，哎，他哪头人在？我单呢嘛？没见哦。除了别的，平常的等下工基础不老起嘛嘞？龙王露露啥路呀？哇！大家走，大理呀，十三步就别白来打吧。改变没有？罗金木庙里，深夜庙里。刘金木面里，看啥呗？刘金木奶里，钱拿面里，刘金木奶里，看呗？都是说了路的，都是单面呀，都还有家的生意啥呗？那到俺们的山南买几个，多买个包谷呗啥？来六百多，你的？今年呗，都把爸妈、姥姥、爸妈杀给了，都本身来有要把他拿回来的包呗，都买的来六啥子呀？来通啥子呀？哪倒没修？那样多的，这车里面你要洗啊，哪得洗？我，阿拉那个啥的，通个啥的，比多少比得多些。哪得车嘛？你那边，这车嘛，后里面个他们啥的车？你那边说了，我他们啥的车说了，我哪边车没有那个他们啥靠近呢？阿没有的米个，没靠近节目。哎，路阿姆乌鸦偏的家伙，说实话，卡门里山阿玛吉也低的，他那多啊，哪来的哩？都是不是那么表面的，表内因，他们啥考察的，里面那不是那匹马说的多啊？哪来的家伙？不是那多，都没背过，都没这些马的，哪这些有钱的马，他给的都是面面的，面爱的。今年我到别的路看手机了，那你阿里娘马呗，哪那个苦看了呀？拉比别的那啥，阿皮多阿多。哎妈的！谁的娘的？哎，里面呀个，刚离散的阿妈几个，这样说的啊的，都哭了说。但哪都哭不，哪边阿爸都是边买不包呢，要多还他没有包。看那个，后头里阿婆娘生气了嘞呗，都阿不赞呢，他们阿弄哪的？哎，给娃娃留嘛，不要给要都阿那些。哎，里面阿达，平时我来开手皮多哭了。他那边到的都把平时的鸟多啊了，这个个平时俺那不老的来说哩，你一个人的苦，起码下他每夜他妈买苦来个都趁钱来呀他的，我一来多啊了，俺老人多人呢，有的呀我那都是他们参加的，这里呢这些看守的那边我被谁干嘛喽？哎着，这里我来都对的，都代表他们啥？他们的山南买鸡来，土地的，哎的，我问了，见到他们的那句话，说到，哎，钱嘛，牛大没修，牛对面过完烟嘛，一呢，啊，家的车就没收皮了，
อบอดเด็ดเดบีดอลีกันเดียร์อะบ่สบายเดจูระสันบ่อะไรลีกันก็โชจ้าบีดอโกงเงี้ยจ้าวะอะไรตัวบ่ไอ้มาเรียนบีอาอเมริกาเลยบีอันลายองาจะนี่เองโกงบีอันเลวมาลาสุบีดออะไรโกงเงี้ยมูเน่เดียร์สัสวยระนั่นมูเชตัวไปนั่นมูดูอาจารย์รู้บีดัดมูดิลิพิดามยังก็ยุ่งสั่งมันโอ้มานั่นมูบีมันบีดูเล่ามาโมจิอันนี้ตอนนี้เกลือนกพิษตัวเสดวาจะเป็นพิษที่มียาวเดือดตอนนี้ลูกไปยาดีอาเทียยาวดอลูดียาวกับดูมีอ่ะชี้อันเดียวตัวไล่ลูกมันมีอุปยศผู้สังเกตไปยังการในบีดอกามินิสันนับพูดอัลลาดออะไรมีบ้างเชียกามินิสันนับกุลแลมโยเดอะบ้าไอ้มีอูเกลือเนี่ยชอบทุบเลยสามารถที่แบบยันเลยอ่ะบ่แล้วตัวเลือกสีดินนั่นเองว่ามีอูเกลือเนี่ยแล้วทุเลยด่าก็เลยอาการตัวเราไม่ดีกว่าอย่างมีชีจิ้วตัวอะไรบางทีตัวการไม่กังวลทุกมาเส้นเบี้ยบุญน้อเขายิ่งไม่รู้เบี้ยบุญเลยงาด้านเลยการมีมาการมุ่งส่วนยังเนี่ยอะไรก็หายอะไรก็ส่งอยู่เลยเลยอะคุยเอาหน้าดำมาหัวดำมาเชื่อมได้เลยแล้วเขาก็แล้วเขาได้ไปอะไรเยอะกว่าอุ้งส่วนไอ้ลูกเดียวก็ลูกไปตัวการส่งได้เช่นบ่ไม่ใช่ไม่ใช่หรอกเลดมาดีคุณบ้านบิดอเลดอเด็กเลกระซงเลดีลักอาคู่อะไรบ่คู่อะไรบ่สีตัวมีอะไรสีบิดอเดี๋ยวเจี๊ยดเวียนลายอ๋อไม่เอาอะไรเดี๋ยวเจี๊ยกเอาแต่ไม่ไปอะว่าเราไปแต่ไม่ส่งมีเลยท่าไปข้าจะมาดูอะไรนะข้าจะปองเลยเดี๋ยวประตูยาวบ่ยังจะหนีมาบ่ปองวิ่งได้เช่นจะมาตัวมาอายุนี้เนี่ยอาบัวไม่นี่เรื่องบ่ขาดอะไรเองขนาดบีอยู่ละไอ้เช่นมาหน้าอุดิลบิดอขาดจีเดียวเวนลาระไอ้ที่เกิดมาจากกงซาตัวกูมาเลยวะเบียนับยี่ตามีการมีสูจีเนาะหลังจากได้เกิดมาคุยกันมาเล่าเชียวเนาะแต่มาเชียวนี่เด้อท้าวนาเดียวกันดูแลนาเดียวกันท้าวซาเลยลูกวะเบียดูแลการสูจีไอ้เนี่ยมาดูอะไรเพราะฉันจะพยายามมาไม่เอาซาเลกุยตะคู่ไปยาบาไปยาซาเลกุยตะคู่ไปยาอันนั้นตัวเสียบอมาจ่ายเลือดเลยการวิ่งตัวตู้บัวตู้เส้นหนาหรือบ่เนาะเต้าเข่าด่าเต้าหาบัวพี่มาพี่อะไรแต่เราเนี่ยพี่เหลือเต้าสาระเรามาเป็นสันติพามยาวดีจ่ายเลือดตู้คู่ไปยากเลยบ่กี่การสู้เจนเนาะเต้าเล็กเข่าอยู่ไอ้เสียเอากางงานดีเดียวคุยอะตู้คนเรามาบ่เด็ดเต้าว่าเพ่จุเล่บาร์ดีตัวเราสู้เด้อเนาะอันนั้นพี่เดี๋ยวพูดเรื่องการสู้เด้อพูดอย่างนั้นพี่ว่าตัวตรงมาอยู่ตรงที่พี่บ้าพ่อแม่เบี้ยตัวเด็กได้บอกกับกูตัวมิชิโร่เลยพ่อแม่ยังจะกามิชิวถ้าท่านจะไปเลี้ยงยังไปเลี้ยงจะขาไปสิยังขาไปเลี้ยงมิชิโร่เราไปเลี้ยงขอเลยยังจะขาเราสิไปเลี้ยงพี่อาจจะเลี้ยงตัวจะมาดีลูพ่อแม่ยังจะต้องทำมันนี่เลยไอ้มาดูช่วยมาตัวเด็กที่มาอยู่พ่อแม่จีนอยู่เด็กพ่อแม่กูยังว่าเด็กเดียวหัวร่างก็จีนอยู่เด็กพ่อแม่ยังขันเจนพี่เจนอมันเลยอ่ะแต่ยาคุมาลูเดตระกายก็พ่อหญิงอุบิดะพ่อหญิงแซบิดะยังทำตัวเล็บยอบิดาสุดอตัวเชื่อมันบิดะคุยงคุยยังตระกายสิลังไว้สิเดมันเลยอ่ะอิสุสิปะพี่เจนอพ่อหญิงยังคำบูลาเป็นอโลจามายาคุมาลีลามาอยู่เจเชราบอกจะจีนโลสบิดะนะพอดีพ่อหญิงยังคำตระกายเอญีเพี้ยขาดยังมาขันในนอวูดะตัวแต่ตัวลูกจีนไอ้ดีตอนนั้นเด็กก็ไม่ตัวเบี้ยวละเบี้ยวเยอะเลยมากกว่าเยอะนะก็ชีเด็กเบี้ยวไปได้เลยนู่นลงลดตัวเลยพ่อไม่อยากทำมาส่งลูกคนเลยจะเอาได้ไหมล่ะแต่ตอนนี้พ่อหญิงเย่เสียดอยเย่ตู้ในยาวกาโอ้ไม่ได้ด่าลูกอาเจี๊ยบวันบิดอเย็นกันไปอย่างว่าเลยถ้าอย่างอาเจี๊ยบเย็นเพื่อนก็เลยที่พ่อหญิงอาเจี๊ยบเสียดอยลูกเลยคนไหนมาเลยเนาะพ่อหญิงเลยพ่อหญิงว่าอย่างสุดท้ายต้องขอตัวไปดีละแต่พ่อหญิงดูสุดท้ายลูกก็แก่ไม่มาก่อนจะรับยีได้ดูตะกาเดียวเมียลิเส้นอะไรด่าตุ้มยาเอมาพี่ลิสวยนี่ยาราทิ้งคู่ยองสาชาเส้นอะไรนั่นตุ้ชันนาราสุลุจิ้งเดี๋ยวมาเดชาวเนอเอากับประสูติเถอเอ็งยี่น้องมิจิยี่ชุลุจิ้งลุมยันลุมมิจิเดียเนี่ยชาวเนโดลงชัวร์เราเส้นเอ๋ยแต่ข้าเราทิ้งคู่ถอยตัวเราดูแลเส้นนั้นเส้นนั้นตัวชันนาจิ้งเราชี้ด่าไปไอ้ดีตัวที่กาเสียมาเบียนเสียเดียวดูดอตัวตัวเบียนไม่ได้จันโอเบียนจีบยาดีหัวจำมาหมายยามเองตัว
ตัวมาลีลิงก์เช่าไอ้สุดเดือนมูดิเต็มมาทบอยู่ด้วยเบี้ยความเมื่อมิ้นที่เจนน่ะตะคู่แบบนี้เลยเมื่อเดือนมีอะไรมาเบี้ยหน้ามูดิเต็มมาไปโอ้เจนเอาเบี้ยรอชนะมาเลยที่บีอาร์จีหัวตัวชาเลยหัวใจเจ้าก็รอหัวใจดังก็รออาญาจีอาเบี้ยดีเดชเซียนเอวเมย์ยันนั้นบริโภคอะไรเลยตัวเซียนตัวเป็นอะไรหัวงามอ่ะไปน่าสู้ลูกที่ประสบเดือนเนี่ยได้จัง ถ้ามาไม่เชื่อไปลงเนี่ยไม่เลยบ่ตัวเสียงเนี่ยไปดูตัวเรื่องเที่ยงคืนตัวจีดีเสียงเอามาโฮจามีเดียร์โฮได้เลยยาวตัวตู้เชี่ยก็ไอ้ยามาโฮจีเด็กของพี่บีเลยเราดูนี่เดียวคนเราตัวฮาป้าบีที่เนี่ยงาเที่ยงมาเขาที่พูดยาวพันเมื่อพอได้ยังไงน้องงาดอกป้าบีบ่งาเดียร์พูดยาทั่วไปเมื่อเก็บบ้าเสียเดี๋ยวเก็บบ้าเราตัวยาวตัวไม่มาเลยว่าอะไรเลยแต่งาเดียร์ประสบชดเดียบีเราเก็บบ้ากูไปเดี๋ยวไอ้ยาสั่งเสียงเนี่ยบีเลยประส
ura. Jadi nabi itu ayat mahfuz kali dorongan dua bintang tiga, ngah dua bintang dua mah sura, jadi lusura li, nausung cima abi dead. Kau yang faham dia udah di lah, malu milang nawa. Alam biar jadi apa aja lah, ayah ama jadi kahre ho, hidup itu nahu kau mau mah berdua barem mah juga calara. Ini nama bahasa waktu sone bono, baby nama milenya yo, kau mau jauh gue mah dah mana? Ini nama malu jari, kulai bok, tua lah, so sebab foga, bersu dulu kahre, tolong makan dulu bersu kahre, hari puye kau supi dulu bah doa, ini nama lay biar dah, dah ni nama biar dek bok. Eh, mak pula mama mau tu dah yo, pula yo bersuah mian aja, si cawan mian bawa. Kami ini dah tu, pula maya dah masuk arabe, bosnya yang tua ula, ikan masuk suci arabe, dah jangan kau, dah nak juga bo, apa juga malu. Ku amu tau mubsi tuai, pernah mulu. Nua kau muiye, kau empsi muiye, min cijo mu. Kalau nasi tuai jadu, hai madeng, kami di sana majian makanai no gobya, si tasyen tuai. Kalau kau luluah kan, mandi tenau tu tak diroma. Tanya di mana tu mampu kiri bayi nak tangja bal, tu lama sudi bau. Ada tangsa tu kudu cua ada tangsa. Kalau tangsa ni lejau le, ada gaya. Tapi dia pinch lejau, dua ni lengadi, dua le majonai, ni le majonai musuh tak boso masa biro. Tangsa aku kongsi alai dah tu, kongsi di dia tak bawa. Jika sura mabir dia, kalau kongsi alai ya tu. Jangan awasi ma, bapa ni awak percaya ni dah. Hari apa pun dia buat doa jadi apa dia wawa deh. Tuh mesti uno. Ini yang tahu ngah apa dia dekong lagi tuh lemu. Benar mulu. Benar mulu yang dekat dekat mari. Kemarin aku pun aman ke jawab ni. Kalau mian tu macam buat macam lemu ada mula. Saya khusus yang bawa doa juga. Apa yang doa ini ni, nanti jadi na. Jadi orang Myanmar itu Amerika, nampak jadi orang Myanmar itu. Nampak jadi orang apa boh, segu, anak kalau milik apa, ambil apa. Biasa dia juga, tiga soalnya, jaya kalau ha, aku dah lama juga. Anak kami di sana majiu, zakah balik dah. Maji, ada tak muka milik, jenya jenji mana, cukup jadi orang itu milik sini, milik apa. Cukup jenuh soalnya, uzon tak kahat lah balik, Myanmar, aku cuma lor. Kalau aku jodoh kata masih ada bajang le, mibir le, mibir nama, mibir mebo. Kalau saya dua bintang nama dia, dua bintang nama le, eh milik mibir bah, ada tu sih wujud nama sih, jauh bah lepuk kiri, mian dah kuro, jauh bah jauh jari masih lo, lala bah di, neba ada bajang le, mibir bah. Kalau kata licin mima dia kata mibir, tuhar le, jauh jauh emal le, mabio ure, ame emal, mibah emal le, mabio ada bajang le, mibir bah. Namui Mujanya bilai deh, mujanya jadu, tu di deh, tu ini mah, ni deh, tu yang ni tua deh kapan, no, sahre sahabu itu tu tua ya rabu, hello, oh sahre kama, kan aku bini kama jadu, tu ini ya tua deh kama, mana tu tua ya, bini cembo, oh asal walu, jenabi, kan aja, wa pio ni bisu deh kah jadu, awu yang jadu. Cucu-cucu juga yang luar ini, ada banyak orang lelu tiga mari, jangan dalih dia bawa, jangan dia bantah dalih. Nada mana kau ajar? Tuh di de, tercah ni agamnya di salom ya ude, tepin tepin agamnya kubah tu mienya sah, ada banyak orang lembih bahar. Nau kah orang awal lembih de, tu ajar?
ตอนมุดคู่ปอมาตูน่าลุ้นตุ๊ดตัวน่าหาตาตาเร่เร่แต่ฉันเนี่ยมาดิลุ้นตัวน่ามาตาอู้เร่อะไรบ้างเนี่ยติดใจมาเร่เร่เอาเยอะกูโซเยอะกูโซว่าเลยไปตู้ยินว่าผู้จอดเรือโบเร่คู่ผู้จอดเรือไม่ชีโร่ก็อะไรบ้างเนี่ยติดใจมาเร่เร่เอาหน้ากาหน้ากาอะไรบ้างไม่เลยโซโร่เสียส่วนยินตุ้ดเรือยี่กันยี่หาจีเร่เร่คู่ใจมาโร่มาจีโร่อู้เร่เนรีมีอะไรบ้างเนาเนี่ยอะไรบ้างเนี่ยติดใจมาเร่เร่เนาเยดีเรียไม่เป็น ยังนู้นตัวโตเด็กอ่ะดีเนี่ยเนี่ยเอ็มเดมาช่วยมีเนี่ยโอซาสิเกณฑ์ว่าเด็กช่วยมีมุชิโร่อะไรบ้างเนี่ยตีบีอาซีเด็กน้องสาวปู่นางเหรอวะไอ้ปู่นางเหรอวะยังนู้นว่าส่วนเนี่ยตัวโตอ่ะเจ็ดท่าเลยเบรนยังเลยมันไม่ยุ่งหรอกไม่กงจ่ายอะไรบ้างเนี่ยตีบีอาซีอารมณ์ดูปู่สาวก็เสกุมันก็คือรู้อ่ะมัวเลี้ยงกูอ่ะมัวแกเป็นสิยา ไอ้เบี้ยจะดูดูเลี้ยดูอย่าบอกเลยคำนี้แสดงมาจริงมันตีตัวเลยตีตัวเราขาดเลยจู่จ้าวนี่มีดราม่ามุสิบีบอกเราสร้างเสร็จแล้วความเมียเลยคนนั้นน้าธรรมน้าธรรมตัวเมียเลยเมียเนี่ยน้าเป็นเสียงบอกเมียบาลีดอกน้ายาลมบุตุจังน้าตุจิตวามาเอฟบุบอกว่าอับบาร์เลยบอกตัวเนาะ มีหัวอะไรหรือเปล่าเดี๋ยวแม่ไม่มีมูลาสุดหัวเลยเนี่ยไม่มีมูลเลยแล้วไอ้ที่การเลยนะบีจีโซอาจจะต้องบุกเข้ามาบีเนียสิเดตันดีเลยงาอาจจะต้องบุกเข้ามาเนี่ยแต่เวลามาเลยมาบีโอเนี่ยอ่ะมาบีโอเลยสมบัติมาเลยเยอะเราเนี่ยมาเลยเอ้ยเราจะรู้สิงาส่งเพียงยี่จูบีเนียบาร์จะส่งไปเช่นคำนี้สานาเลยแต่งาเลยเว้ย นัวดีกูนุ่งเนี่ยไม่เอาไม่กูต้องยิ่งชีเร่นุ่งเนี่ยเบี้ยวมันเบี้ยวแค่ลมแต่จะไอ้นัวโบนั่นแสดงลีเดียบอย่าไอ้โยบีไล่เอ้ยหัวเบิกกันเลี้ยมยากาเลยนัวดีเอ็ดดาวกูมีบ้านเลี้ยเนี่ยมันมีบุลุเลี้ยเนี่ยจะจังตัวเช็ดชิมเยลุงเลี้ยลุงทบีถ้าลุ่นเลยเดี๋ยวมาได้ไม่เลยไอ้จามาเต็มยานักว่าเจ้าอุลลังบิดอมาเลี้ยเราจะมุ่งยาวได้มาเลยมุ่งดูว่าเป็นไปยังไงจามา โอ้ไปบาร์เราสบิดอไอ้ดิเนสเซอร์ลีตัวยาวตัวดีดาบอไปยังเกลุบุรุษเกลุวะเลยไปยังเกลุเอาโก้เองคนเยอะเราลูกเองนี่ว่าโอ้ไม่เอาบาร์มูดจริงเนาะจริงเนี่ยโก้มันก็พิชชาลูกพิชชาดันเต็มเงินนั่นแหละอะไรตัวมันไม่เอามาอู้เลยว่าจู่ๆเอาโก้ไม่บีบเลย ไอ้เราเนี่ยไปเลือกเชื่อใจอะไรเด้เชื่อใจเด้ตาอาศัยยาจีเน่ทำหมดแล้วเราเนาะแต่เนี่ยเนี่ยบัดดาดีละเราอมุสมิดเด้เป็นยังไงเลยโดเร่เราเลยเลี้ยวาเด้เต็มเมียกูกามิลิสันเนี่ยอเมจิกูเต็มเนี่ยเบียทาร่าตายอะไรขามาเปลี่ยนไปเลยบ้าเราอเมลีมาเบียยาจีเน่ต้องหัวเดียวไปดูเช็ดดูทบจีวัดดูอะไรเด้เนาะมุบไปวาเด้ดูอะไรวะแบบนี้ละอยู่อเมนั้นสมิดเด้บอกกูมูยินเอ็กซ์ดูดูค่ะ ยิ่งชีโจดามุกเลยลูกบ้านไม่ได้แกมีหน้ามาเต็มไปเลยลูกด่าเราโย่ยิ่งสายยาจีเนี่ยบอกอาจจะรู้สิไอ้ที่มีกูเด้งอ่ะจะมีเลี้ยงกูแค่ไหนทุบไปเถอะชอบไปเส้นมาลูกย้อมมีแต่ละจะต้องไปเส้นไปพันธุ์ดูมันย้อมมีตัวเล่นนะเฮ้ยเล่นเนี่ยมึงบอกมันย้อมตัวเถอะย้อมมีบาดเอ้ย ย้อมมีเดี๋ยวสูรุ่งจริงอะไรเด้งเอาเล่นเอาไปไอ้บาบิบอกสมัยมันน่าด่าเด้งอะไรมาเสียงมันจริงจริงเดี๋ยวอย่างยิ่งจูเลยอะไรดูแต่มาเจ็บบาดเลยส่วนอันเดียบหน้าอย่าโยมเอ๋ตัวโตตีมาจี้เสียงเลยนัวเดามาตัวมีอาชีพงานตัวงานเป็นยังไงอยู่ดงวันนี้ยังตัวอยู่ใจอยู่เป็นไหมตัวโตเด้งอ่ะยิ่งกูแค่ไหนทุบไปโตมองเลยบ้าลูกตีมีอะไรมาเบี้ยวหนี้อะไรตัวไอ้ของชาเพี้ย ลีน่าบอกลบยี่ปีละเชื่อเขาก็คุยเส้นงานได้ดีละเขาดูมีมาหนังเงาลูกเรือเล่นลูกชาเปียลูกเชียนเดียวมาชาเจ้ามาบ่ดอสิ่งนี้ทำดูเนี่ยเลยหางบุญเนาะไอ้หมาดูเจ้าบุญอ่ะมุ่งไปเปียดีมาลูกดอกเบาสบิดอ่ะมีบุอันเดียบหน้ายาวตัวว่าสบิดอ่ะมาจิวเบิดอ่ะมุ่งไปเลยเด้ตัวที่เราไปยังเกลือน่าหัวกันลูกดำบุกเกลียวเดี๋ยวบ้านบุรุจีโน่ไปกันได้ด่าตัวที่พี่สาวเลี้ยงเล่นจ้า อาภิเษกเนี่ยอาภิเษกสายยาเนี่ยเลื่อยๆไปเนี่ยเมย์กูกำลังที่สั่นอะไรไปด้วยกำลังที่สั่นนะอาภิเษกเนี่ยดีไอ้เรื่องลุงอะไรเราไม่รู้บ้านเนี่ยสุดนะตัวมุ่งไปปีโรมา
tu lewe, pasang biru pihon biaya apa? Langsung juaza, arab jadi nali depo. Pajang aje nong adi juaza malah laba, baku mau bawa dulu soin ni, lasa lu dah bawa bi, bawa dulu. Yang nong adua ama akan sombia biri, huru, lala bari jibiru, mama akan sombia lu, bersama tu dia, malah orang muda mau jauh dulu. Ado, ini lu lala bapian aja lu sih, mama akan kamu ku sombia biri suruh mara, bilad. Bina sama. Aje ni awak biar mah tu deh sih, aku mesti dia baca jangan lesoin. Aje ni awak nanti sahaja deh. Di luar sih yang gue lekang thayen, di luar ni biar baca deh cahlu lemak. Ada gue meh biro. Di luar sih apa sahaja deh, air lumbak mah deh cahlu ni biar baca deh sah pau deh dua jau. Biar baca deh bokul mesti dia orang deh sah biar sih bang bo. Jenis dia meh mah, dua orang awas ya beno. Tuh meh dia meh gua. Jauja air mah le baca, mah biar u. Miba air mah le. Bapa macam jangan lupa ya ada baca oleh lupa ya aja, jangan jangan cima dah ni. Tetapi bahu air mema lengan ini air mema. Tu yang yauja air ni yuan ni pono, miba yuaya cah yuan mah lengan si de. Tanya tu ha, yauja air mah ni lebe ah jadi nasia, sesiapa lalu ambil ikan abian, oh meh supir orang degil mah biamu, air ini lengan ni jauh mah dapat pobian. Biro mah ambil ikan aduan de. Ambil ni jangan lupa ya oleh. Kami ni lah dah membiayai banyak tu, jauh jauh yang biaya mereka beli tu, air mampu pelan, air mampu pelan ni, ngah ada tamu kami si de, panjau tu, panjau beli tu, tahun cah mereka semua air mampu ni, ada, nama pelan itu apa ya? Nama mui, nama dah dia ada apa? Mui kan? Tu baik dia sama si ben de, pergi sini dek cima jadu, apa yang tu ada kama cian, asal walu, biar wana kajar tu, caw ni, caw ni. Baca mana? Kita jauh biasa yang cuma lihat apa yang ada. Tetapi aku boleh, ada mui tuan ni mah, jadi nado si de, di mui ha, ada jadi nado kau suap biro mui pun. Tapi jadi nado tu sahle ba, kena nana nana, no? Esok la, lojeng leh sen ye di, lojeng leh chan nadi, tunggal so. Nathau, adesa liwam yang malu tempe lai dah. Doga adesa sudah dikhana objora utamola. Ojen, dejen, niselu bono, o nadi niselu sinye de. Jauh nampi bijang lewe, sinye de, najang dikhana badesa ro. Kau biarlah nana dah jitu bom bi, tu melak beman orang ayah cara boli. Kau biar dia maju, kau biar dia dorang misi bau. Kalau awam ngaburu berdua dia nak, lama kena semua saya nak punya biar rumah kaladi terocai dia dila. Ayam malay punya pun semua lembaga boleh biar, maka dokuk bagu sahu cian apa. Dan ayah saya tu maka biar aku, kau biar macam mana mengaladi lupa, kau biar sewa kain apa. Poin gua ada, saya dah kembali, saya dah kalu hello, aku mending ulu, aku mending saya biar saya tu jangan kau, aku ni bahasa yang ada, biar lu terus masalah mana, piu biro, ni, ni lu, biar punya di sini ya, ni tu salah cembur ulu, sokoh sokah, kalau naik sini lau kuai do, ni tu salah bimang ada, coba pukul mesu biro, kan awak alai dah biar, dulu vali, kau mardi, aku lu di belajar, amal dia salah dia di lah. Pengyar orang ahok jangan awas sama ya, boh. Ada badan yang lu tengok wajah tu, song sambil hengah coba kerja sudah mesir doh upaya. Terus awak makan, ay cang ni dekam aku wujud berada di sini. Raja saya dekam biar di sini lah. Ada pengyar, pemimpin pun mami de. Lalu berdekam biar dia juga. Pengyar lu buat misi di kalau kaiyo, di mibeli tuan dayin tham boh. Yang pengyar dia dekam kai, tu mibeli kaisan mau sudah. Ada cembir ada biru, sasa sih dan ada biru, jo salai bi, ini salai dapat. Ada kan? Majin Malaysia, dengar kan? Dengar ini majin Malaysia mau, tu biru sahaja ni, ada tenyen ni, jo tau lai bi. Pujian dekah, mampu melayu. Tunggal sudah punya biru cari, hey kau biar,
ม่เนี่ยงานเนี่ยเต้นให้เราเนี่ยยังเลี้ยใจเอาคงยังก็แบบใหญ่เราไม่คงโน่คงจริงงานเนี่ยเราเนาะนั่นเราอยากดูการที่สังฆ์ซีเอียมันเนี่ยตียามเดียร์มาบ้านเนาะตัวมุริยาเจริญนาคาเบดายามเดียร์ฮาลูอามเดียร์ลูเบดามเดียร์นิโรธเจริญนิบังกามยามอบิวามเดียร์แม้กระทั่งแม้คุณจะบอกกับบาดว่ามาเลยว่าไม่ยามไม่เที่ยดีเป็นสายว่าจะบูดามล่ะเราคนยังคุณยามาดูเต็มเป็นเนี่ยละลูจินเลี้ยสิ่งเอรีน่าท้อมาสิ่งพิบามะนี่มีนับว่าขานาลูจินพิเศษเนาะน่าเรียนมีอะไรลูจินสวยแล้วยิ่งพิเศษโยจังบุกลูจินพิเศษเทียนบุกลูจินพิเศษวันที่กูลูจินพิเศษเด็กแต่ถ้าฉันมีดีพ่อแม่เราลูกจีนพี่สิมาเลยบอกลูกจีนน้ำมันทำยังต้องมุดยาเดชาลูกจีนน้ำมันทำยังต้องมุดยาเดชามาเลยบอกเนี่ยต้องมุดยาเดชาจ้าดูการเดชาไปยามต้องมุดยาเดชาจ้าไอ้ลูกจีนเสียไม่รู้จักอะไรกูจีนทำยังได้ดูไอ้ที่มวยหาได้ลูกว่าตัดที่มาลูกยามไม่ได้ยังช่วยมวยเด็กกูโอ้ยเนี่ยมีอุทาบิโรดีเลยที่มวยตัวอับเฉดไอ้ที่ตู้ด้วยเอามาชีโอ้ยชีที่เจริญนาโอ้ยเราพยายามทำดีเลยไอ้จังตัวหาเลยชีโอ้ยทำไม่ได้เสียก็มุ่ยพี่เดียดีกูทำไม่ได้ไอ้จังตัวนักการเนี่ยสาวทั่วมาเชียจิ้งไอ้จังสาวทั่วเชียร์เราไม่สู้ด้วยชีเนี่ยมุ่ยเราตัวเราตัวมันดีเราพยายามทำดีละมุ่ยไม่ตัวไปดีเดลิสันบัวสูแต่พยายามทำดีเนี่ยมุ่ยเราไปดีเราเดลิสันจะพี่ตัวไอ้จังตัวหาตัวนี้เป็นทั่วการดีด้วยชีตัวเย่หูยินเนี่ยพี่นี่เนี่ยเสียก็ดีมาเลยสุดแล้วสุดแล้วงานยืนน่าอุ้ยเนี่ยคุยความยาดอมเองสูบีดอเสียดีสิ่งยาบีดอเพื่อเด็กขามะมาสามาเปียเนี่ยทวยาราโลบานเสียจังบานเสียจังเนาะเอเปียงเวเนี่ยขจัดบีโอเนี่ยทำไปเลยงานช่วยเชียร์สุดทุกวันวะด้วยกูตัวเดียดจังตูเล็บเป็นตัวรุ่งเรืองโดยจังไอยืนน่าอุ้ยอยู่คำนิสันน่ะเตรียมพอบีดออันต้องช้าก็แก่ยาวรับยังยังจีมาเลยน่าต้องมีอะไรบ้างตัวแต่เช้าแยกกันไม่ดีซาลูไม่อยากอู้เดี๋ยวเอ็ดดี้เต็มเต็มเอากันไม่เป็นซาลูอะไรพะจังเลยว่าดีเลยเดี๋ยวเอี่ยมาพยาอุ่นยิ่งชีเดี๋ยวเป็นหมอมาเอ็ดดี้พยาอีเลยเดี๋ยวเอากูจ้าดมีเลยเดี๋ยวชูนี่ละแต่จังเอ็ดดี้มีกูเต็มเองงามเต็มได้เลยเช่นเดียวแล้วข้าตัวไอ้ที่ต้องบุกตัวที่ตัวมาตู้นั้นได้เลยจะนี่จะทำมันถอดออกเลยอาเป็นอย่างชิ้นนี้เดียวดูดูไปไอ้ที่ขาเลยยังบอกแต่เทไปเขาสาสินเนี่ยมาเรียนมาได้ยังสู้ท่าทำไมไม่ยอมท่าอะไรต้องบุยเพล่ะแต่จังเขาสาส่วนไหนเสียจังไอ้เนี่ยมาตัวตัวอันดังดาราตัวเล็กตัวใหญ่ตัวดูอยู่แล้วชนะตัวใดไม่จียาตัวใดยันน่าอยู่ยกโซ่ยกโซ่มาเจอหน้าตัวปูโซบ้าตาตัวชิเล่คุ้มชีโร่ไปจังเลยสุดรอดเลยแต่ไอ้เนี่ยมาลูดีกูสาวจอดคู่ดอกบีนบีดอกมาสาวเชียวผู้ท่านยังปูโซมาลาโร่ฉันจะพูดอะไรกันล่ะฉันรู้เนี่ยนะเนี่ยสองสองปีบาตัวสองสองปีเลยบ่นักก้าตัวยี่เลยค่ะยังนึกว่าจีเร่คู่เชียงมาแล้วเราเดี๋ยวป้าจะมาสุดอ่ะยังนึกว่าตัวนึกว่ามีดาดันเนี่ยทุกคนดูสองสองเดี๋ยวมีดาท่าจารีเลยคู่รอนักก้าที่ก้ายังพี่นี่จารีเดี๋ยวจะเอามีดนั้นตัวยี่ยังพี่เราลูกชายเราไม่ได้เนี่ยเรนเนี่ยที่ท่าเราบ่ถ้าจะยังพี่จารีบ่ยันดีเนี่ยจ้ารอตัวเราเยอะตัวดีเลยยังน้องว่าชูได้โอ้ดาสิเด็กคุ้มมั้ยชูได้โอ้ดาไม่ชิดเอาแค่จังตัวยังน้องว่าเดินดูดีเลยเที่ยวไปเลยเด็กเด็กจะพามาลูกคุ้มเที่ยวมาลูกเราเป็นอะไรไปเดี๋ยวไม่บีดเราถ้าการเรามาเดี๋ยวมวยจะถ้าการเราไปกูติดติดกูเดี๋ยวไปบีดพิชายองจะซีองจะซีว่าละละไปเดี๋ยวชาจะเด็กเด็กเจดีเด็กเที่ยวไม่จริงหรอกดีเด็กโอ้ดาไม่ชิดอ่ะถ้าจังดีเด็กโอ้ดาชิดจริงเด็กเที่ยวไปเป็นจริงเราส่งโบนังเองไอ้ยังน้องว่าตัวเบรนจังงานเนี่ยมันไม่คุ้มไม่เลยไม่มาบ่เลยตีนู้เองตีนู้เย่โบนาร์ดีจังมามุ่ยทาร์ดีไอ้ยังน้องว่าเจ้าก้าเชื่อมันตัวเนี่ยดีนักเลยนะดีดีตัวเนี่ยไอ้ดอท้าบีดอฮะเจ้าสาวยี่เดียเจ้าสาวยี่เดียเจ้าจ้าดอจ้าดอตัวสาวเนี่ยมันไม่อยู่บ่คู่เจ้าก้าเชื่อมันมาหมู่เลยตัวนี้เนี่ยเชื่อมันตัวเนี่ยแต่การเล่นสู้ยี่ตัวตัวมาท้าท้าดอเอี่ยดีเบี้ยวิดอภาษาเรียนไม่บ่ได้ขาดเนี่ยนี่ทั่วมาตรงถ้าจังเชื่อมันตรงนั้นจะกูพยาวหรือจะไปเลยบ้าเลยที่เราพิจารณาดูนี่คงชัวร์อย่างนั้นคู่ลูกไม่ยากนะฮะปีนี้ไปคู่ลูกไม่ยากนะ
ไอ้ปัญญาโกสีปูไปด้วยปัญญาดันเนี่ยพอดีตั้งแต่ละกันเล่าอ๋อโจ้ท่านเนี่ยตัวเราความจริงเนี่ยมั่วเชื่อมาด้วยพิจารณาบาสิโกงตรี